야, 네가 나보다 우리 형을 더 많이 보는 것 같더라. 누나가 우리 집에 자주 오니까 매영이 데려다주러 오는 거지. 야, 엄마가 나보다 매영을 더 좋아하는 것 같아. 그거야. 누나는 특별한 사이잖아. 그만 좀 마셔라. 넌 정우 씨만 만나면 술을 엄청 많이 마시는 것 같아. 너도 마셔. 나는 술 마시는 거 별로야. 나는 잔소리하는 거 별로야. 나도. 둘이 만나면 나 꼭 놀리더라. 나 놀리는데 재미 붙인 것 같아. 정우 씨는 몰라도 수제코키. 넌 나랑 따로 얘기해. 따로 얘기하자. 그럼 난 더 좋지. 내가 이래서 두 사람 같이 만나는 거 별로야. 좋아하는 걸 그렇게 티내야 되겠어. 정우야. 좋아하는 건 티가 안 날 수가 없다. 됐어. 에이. 나도 한 잔 따라줘. 그래, 정우 동생. 우리 형수님한테 술 한 잔 따라 드려라. 아, 예, 예. 형수님 한 잔 하시죠. 네. 쭉, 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 쭉. 자. 자. 자.